เอาละได้ ครับผม สวัสดีครับ อยู่กับเราในช่องพายชัยมงคลนะครับผม มื้อนี้เพิ่นก็มีควานตัวน้อยๆ มานำสองคนครับ นี่นะครับ ความน่ารักของเพิ่น เพิ่นก็ ผู้น้อยๆ เพิ่นก็นั่งมาแต่นำบ้านพุ้นนะครับ พอดีมาฮอดกกหลักแล้ว เพิ่นก็ให้ลงครับ เอา ลง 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 หลาลง ลง นี่ครับ เดี๋ยวสิ หันหลังลงเลย คือความสามารถของเพิ่นครับ ของพายภูผาของเฮา เชื่องครับ เลี้ยงง่ายครับ น้อยๆ แน่ๆ ก็ขี่ได้เบิดครับ ไปมา เพิ่นก็สิได้ไป สวัสดีครับ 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 เอฟซี ก่อนเร็ว สวัสดีครับ รอๆ เร็ว ครับ ครับผม สวัสดีครับ เอา ไปเอาหญ้าให้แม่บัดนี้ ไปตักหญ้าให้แม่แล้วบัดนี้ ไปว่า เอาเบิ่งสิตอน ครับ นี่เพิ่นก็สิตักหญ้าไปให้แม่ครับ ให้แม่โบเพิ่นครับ พร้อมไปดิ เอาพร้อม พร้อมไปดิ อันดับแรกเพิ่นก็ต้องตักหญ้าให้แม่ก่อนครับ จั่งค่อยลูกได้กินครับ จั่งค่อยพายภูผาจะได้กิน ครับ ต้องเอาไปให้แม่ก่อนครับ มาเบิ่งนะครับเด้อ ผมพายภูผาของเฮา ครับผม หิ้วหญ้าไปให้แม่โบก่อนครับ ไปมา มา เดี๋ยวมา เอาไปให้แม่กินก่อน ลูกค้ำลูกคูณครับ แม่กินก่อน ค่อยลูกค่อยกินครับ แม่กินก่อน ค่อยลูกค่อยกินว่าซั่น ครับ เพิ่นก็สิทำหน้าที่เพิ่นทุกมื้อก็คือจั่งซี้แหละครับ หน้าที่ของเพิ่นครับ ก็คือต้องเอาหญ้าไปให้แม่ก่อนครับ แล้วเจ้าของค่อยกินเทื่อหลังครับ พายภูผาของเฮา ความน่ารักของเพิ่นครับ ความสามารถของเพิ่นครับ มาเบิ่งนะครับเด้อ เอฟซี ทั้งหลายครับ คือตักหญ้าครับ ตักหญ้าให้แม่ครับ นี่ครับ เอาอาหารไปให้แม่ก่อนครับ เป็นหน้าที่ของเพิ่นครับ กิจวัตรประจำวันของเพิ่น ต้องเอาไปส่งแม่ก่อนครับ แม่ก็ยืนถ่ากินอยู่พุ้นล่ะครับ นี่ครับ ความสามารถของเพิ่น ของพายภูผา ความน่ารักของเพิ่นครับผม น่ารักอ้วนท้วนสมบูรณ์ครับ โอ้ย กินอ้อยครับ ให้แม่กินอาหารแข็งๆ ครับ โอ้ย กินอ้อยครับ เอาลง นี่ มา เอาลง เอาเลย ความสามารถของเพิ่นครับ ไปเลยครับ อันนี้ก็เอาไปให้เจ้าของนำครับ ครับ ตามไปเลยครับ เป็นความสามารถของเพิ่นครับผม ของพายภูผาเฮา เพิ่นกับกกหลักเพิ่นก็สิอยู่พุ้นล่ะครับ อยู่ใกล้ๆ กันกับแม่ล่ะครับ นี่ครับ เพิ่นก็สิเข้าหลักแล้วครับ จะกินอ้อยก่อนครับช่วงนี้ครับ เป็นอ้อย เป็นก้านมะพร้าวครับผม เป็นสับปะรดครับ สามอย่างครับ อาหารมื้อนี้ เพราะว่าตอนยามช่วงเช้าไปหา 3 โมงแลงเพิ่นก็ไปอยู่มูลครับ ไปอยู่ฝั่งมูล ก็ไปกินหมู่เป็นเถาวัลย์หรือว่าเป็นเครือ เป็นหญ้ากอไผ่ โอ้ หลายหญ้าครับ หม่องเพิ่นอยู่ หลายอย่างหลายแนวครับ แต่ว่าผมไปบ่ทันควานเพิ่นคือเก่าหรอกครับ เพิ่นไปเพิ่นบ่ได้เอิ้นผมเด้ ผมก็บ่ฮู้แหล้ว ก็บอกเพิ่นอยู่ว่าให้ถ่าแหน่เด้อซั่นดอก ลืมครับ ลืมครับ ลืม ลืม นั่น เห็นบ่ เพิ่นว่าลืมว่าซั่น ว่าสิไปเบิ่งตอนเพิ่นอยู่ในน้ำนะ ว่าสิพาเอฟซีเบิ่งตอนเพิ่นอยู่ในน้ำ ไปบ่ทันเนาะ ไปบ่ทันเพิ่น ครับ การเข้าหลักของเพิ่นครับ ากาศช่วงนี้ก็ ช่วงเย็นๆ มากก็ไคแน่แหละครับ บ่ฮ้อนแฮงครับผม ช่วงเข้าหลักของเพิ่น โอ้ย ไง สัญชาตญาณเพิ่นครับ ก็ประมาณนี้แหละครับผม ธรรมดานะครับ ช้างทุกตัวทุกเชือก มันก็เล่นดินเล่นดอนแน่ ครับ อาหารเสริม อาหารเสริมตินี่ ครับ โอ้ เป็นตาแซ่บแท้อาหารเสริมเพิ่น แซ่บครับ เอามาอีก เดี๋ยวให้หลายสิบ่ได้ครับ เด้ ครับ ว่าต้องมาทยอยให้ทีละหน่อย แม่นครับ ทยอยให้ทีละหน่อย กินหมดก่อนครับ ครับ มันไง มันไง บักหล่า มันไง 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 เพิ่นว่า ให้ลูกครับ ให้ลูกไป บอก ไปแห้งแต่ว่าลำมันสุกนี่ครับ ลำเขียวอยู่ ลำเขียวๆ ครับ ลำสดครับ นี่นะครับ ลำอ้อยครับ บ่แม่นว่าแห้งทั้งใบทั้งลำนะครับ ครับ ใบมันแห้งซื่อๆ ครับ แต่ว่าลำนี่เขียวจะอุ้มจะกีคือกันสิแหละครับ ตอนไปเอาเพิ่นอยู่จังไดครับนี่ ตอนไปเอาเทื่อแรก ไปเอามื้อนี้อยู่เทิงโคก อยู่เทิงโคก ครับ บ่ได้ลงน้ำเด้อ ใช่อยู่ โอ้ นอนขี้ดินทราย นอนขี้ดินทราย โอ้ นอนเล่นดินทรายติ ครับ นอนขี้ดินทราย แต่มันเอาหน้ามันดินทรายอยู่ โอ้ เอาง่าถูดินทราย บ่ หน้ามันเลยขาว ง่าคือขาวดีแท้ง่า เอาดีครับ ม่วนสูง คือสะอาดดีแท้ง่า ครับ ม่วนสูง ม่วนสูง ปลาเมื่อกัน เข้าปลากันละ ม่วนสูง ม่วนสูง สูง ม่วนสูง ม่วนสูง นี่นะครับ ปลาออก เดี๋ยวครับ ต้นไม้ใบงาม ครับนี่ครับ ตอนมาทีแรกนะ น่าเชื่อนั่นเองครับ หน้าเพิ่นคือยาวไว้ ยาวไว้ หน้าอุดมสมบูรณ์เนาะ หน้ายาว ยาวเนาะ กิจการเขาเรียกเอง อย่าเรียกเอง ได้ยินตลอดเวลา ใหญ่ไว้ ครับ คือคนเฮาน่ะเนาะ ครับ คือจังคนเฮา เมื่อเพิ่นสิว่าสร้างแฮงเลย สร้างแฮงเป็นอายุแฮง ไว้ ไว้ ใหญ่กว่าคนมันตัวนี้เนาะ แต่เอฟซีเพิ่นว่าคนนี่ใหญ่กว่าช้างนะเพิ่น เฮ็ดจั่งใดเนาะ มันก็บ่อยากให้อ้วนแล้ว ทางเพิ่นอ้วนเองเนาะ อ้วนก็ได้เนาะ เออ คนเตี้ยคนสูง งาม เนาะ คนว่าคนงามบ่ คนเม้นว่างามบ่ คนเม้นก็ว่างามอยู่แล้วครับ เออ ครับ อันนี้ควานพ่อลูกอ่อนนะครับเด้อนี่ ควานพ่อลูกอ่อน ครับ ลูกหนึ่งครับ ลูกละจักเดือนล่ะ 7 เดือน 8 เดือนแล้ว โอ้ เด็กผู้หญิงผู้ชายล่ะ ผู้ชายครับ โอ้ เด็กผู้ชาย ครับ มาขี่ช้างงาแทนพ่ออยู่ครับ โอ้ นี่เป็นบ่าว นี่เป็นบ่าวก็สิมาแทนพ่อเนี่ยเด้อ โอ้ อีกจัก 9 ปี 10 ปีก็ใหญ่แล้วครับนี่ นี่ก็เป็นบ่าวพุ่นละ เออ ช้างตัวนี้เป็นคู่ครับ เข้ามาได้เลยครับ เออ ได้ครับ ได้ ใส่ควานลองลอดเบิ่ง ว่าไงครับ ลอดหลมบ่ ควานสิหลมบ่ เอ้า โอ้ หลมอยู่ครับ หลมอยู่ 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 ว่าเลยครับ หลมอยู่หรอกครับ หลมอยู่ อีกน้อยนึงครับ เกือบครับแล้วครับนี่ น้อยเดียวครับ เกือบครับครับ แล้วถามครับ ถามไปไหนครับผม มึงอะไรนะครับ ใส่ครับ เบิ่ง เบิ่งครับ เบิ่ง เบิ่งฝ่าเท้าให้เอฟซี ยกขาเบิ่งครับ ยกขาเบิ่ง ยกขาเบิ่ง ใส่ครับ ยกนี่นะ ยกนี่ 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 นี่คือครับ ครับ คือยกขา ฝ่าเท้าย กขา ครับ เฮาก็สิเคลียร์เบิ่งหนาม เอา เบิ่งหยังครับ ครับ เวลาเพิ่นย่าง เอา เพิ่นหยังครับ เฮาสิได้เบิ่งหนามเบิ่งหยังให้เพิ่นตลอดครับ ครับ จับได้ จับง่ายครับผม ครับ จับง่าย นี่ครับ เป็นธรรมชาตินะครับ ขาเพิ่น ตีนเพิ่นครับ ครับผม นี่คือสิเป็นฝ่าเท้าเพิ่นครับ ครับ ฝ่าเท้าเพิ่นครับ เพิ่นว่าเหยียบไข่บ่แตกแม่นบ่ โอ้ย บ่ได้ว่าเนาะครับเนาะ แค่ขนาดเหยียบมันยังเหยียบแผลเนาะ จักแล้ว ได้ยินแต่เพิ่นว่าเนาะ ช้างเหยียบไข่บ่แตก แม่นบ่ซั่นดอก ยกขา ยกขาซ้ายเพิ่นนี่ ยกขึ้นมาสูง ขาซ้ายเพิ่นครับ ยกขึ้นมา ยกนี่ เอานี่ เออ นี่คือฝ่าเท้า เออ เอา ขาข้างซ้ายครับผม นี่คือฝ่าเท้าข้างซ้ายเพิ่นครับ บ่มีหินนะครับ บ่มีหินติ ครับ โอ้ สะอาดสะอ้านเนาะ ครับ สะอาดสะอ้านดี ครับผม อุดมสมบูรณ์ หาเบิ่ง โอ้ย แม่นหยังเพิ่นออกมานั่น เฮ้ย เฮ้ย หยังล่ะ งัดตะงัดต้น ใส่ล่ะ ใส่ โอ้ย มันคือย่านตรงเตงปานนั้น งัดตะงัดว่าติ นี่ก็หางเพิ่นก็ ปีหนึ่งมันก็ยาวปีหนึ่งครับ จักเส้นล่ะ หลายเส้นบ่อยู่นั่นน่ะ อยู่นี่ก็ประมาณ 400 ครับ โอ้ หางภูผา เออ ปีหนึ่งสิตัดครั้งครับ ปีหนึ่งตัดขนหางเนาะ ครับ เขาเอิ้นว่าตกแต่ง ตกแต่ง ครับ ตกแต่ง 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 ตกแต่งผมช้าง ครับ ตกแต่ง เพิ่นให้เป็น ให้ คือว่าถ้าแม่นเฮาบ่ตัดมันก็สิหล่นหายไปเองสิแหมครับ อ๋อ เฮาก็สิบ่สามารถเห็นนะ ครับ แต่บางเทื่อก็เห็นนะ ครับ บางเทื่อก็บ่สามารถเห็น ตัดนี่เพิ่นก็ปลงมาคืนบ่ครับ ปลงคือจั่งเล็บเฮานี่แหละครับ งอก ตัดผม งอกมาคือเก่า งอกมาคือเก่าครับ อ๋อ ปีหนึ่งเพิ่นก็ตกแต่งสักครั้งหนึ่งครับ ครับ อันนี้ก็คือความรู้ไปอีกแบบนะครับเด้อ การตัดขนหางเพิ่นครับ ครับ เป็นการปลงผมช้าง ปลงผม ปลงผม ครับ ครับ ตัดปีหนึ่ง ปีหนึ่งตัดครั้งหนึ่งครับ ปีหนึ่งตัดครั้งหนึ่งเนาะ ครับ ปีหนึ่งตัดครั้งหนึ่ง ครับผม ก็อย่าลืมเด้อครับเด้อ ฝากกดไลค์ กดซับสไครบ์ กดกระดิ่ง กดติดตามนั่นแหละครับเด้อ ในช่องพาชัยมงคลครับ ช่องพาชัยมงคล เอา มีหยังสิฝากเอฟซีบ่ ครับ ฝากทุกๆท่านนะครับ เอฟซีครับ กดไลค์กดแชร์ไปเรื่อยๆนะครับเด้อ อย่าถิ่ม ติดตามผมพาไปเรื่อยๆนะครับ อย่าถิ่มกันเด้อครับ ครับ อย่าถิ่มกันเด้อครับเด้อ เดี๋ยวผมสิเหงาหน้า ผมก็พยายามไปเบิ่งคอมเมนต์อยู่ครับ ครับ ผมดีใจครับ ครับ ผมเห็นคอมเมนต์ผมก็ดีใจครับ อ๋อ ว่าเอฟซีผมยังมีคนคิดฮอดภูผาอยู่นะ ครับผม ยังมีคนคิดฮอดคนอ้วนอยู่ ครับ บางคนก็บอกว่าคนอ้วนลดน้ำหนักหน่อยนะ มันก็อยากลดอยู่ครับ แต่ลดบ่ทันได้ครับ แต่ลดบ่ทันได้ครับ กะสิพยายามครับ พยายามครับ ครับ กะสิพยายามครับ ตอนนี้เหลือจักโลครับตอนนี้ ตอนนี้เหลืออยู่ 100 นี่แหละครับ เหลืออยู่ 100 กิโลครับตอนนี้ จาก 130 เลยครับ โอ้ ฮอด 130 พุ้นนะ ครับ ฮอด 130 ครับ ปาด เหลืออยู่ 100 ครับ เหลืออยู่ 100 ครับ พยายามลดมาเรื่อยๆนะครับ ลดมาเรื่อยๆ ครับผม ท้ายนี้ครับ ขอขอบคุณหลายๆนะครับเด้อ สวัสดีครั ครับ สวัสดีครับ